హరే కృష్ణ. భగవద్గీత తృతీయోధ్యాయः కర్మయోగः. శ్లోకం 15. కర్మ బ్రహ్మోద్భవం విద్ధి బ్రహ్మాక్షర సమోద్భవం తస్మాత్ సర్వగతం బ్రహ్మ నిత్యం యజ్ఞే ప్రతిష్ఠితం. కర్మ కర్మ బ్రహ్మోద్భవం బ్రహ్మోద్భవం. ఇక్కడ రా సైలెంట్ అయింది. కర్మ బ్రహ్ హా సైలెంట్ అయింది. మోద్ దా సైలెంట్ అవుతుంది. భవం కర్మ బ్రహ్మోద్భవం బ్రహ్మోద్భవం విద్ధి. ఇక్కడ దా సైలెంట్ అయి పెద్ద దా పలుకుతుంది. విద్ధి కర్మ బ్రహ్మోద్భవం విద్ధి కర్మ బ్రహ్మోద్భవం విద్ధి బ్రహ్మాక్షర. ఇక్కడ హా సైలెంట్ అయి మాకాకారం పలుకుతుంది. బ్రహ్మాక్షర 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 సమోద్భవం. ఇక్కడ దా సైలెంట్ అవుతుంది. సమోద్భవం బ్రహ్మాక్షర సమోద్భవం బ్రహ్మాక్షర సమోద్భవం. తస్మాత్ ఇక్కడ సా ఇక్కడ తా సైలెంట్ అవుతాయి. తస్మాత్ తస్మాత్ సర్వ రా సైలెంట్ అవుతుంది. సర్వ తస్మాత్ సర్వ తస్మాత్ సర్వ గతం తస్మాత్ సర్వ గతం తస్మాత్ సర్వ గతం బ్రహ్మ బ్రహ్మ తస్మాత్ సర్వ గతం బ్రహ్మ తస్మాత్ సర్వ గతం బ్రహ్మ. నిత్యం తా సైలెంట్ అవుతుంది. నిత్యం నిత్యం యజ్ఞే యజ్ఞే ప్రతిష్ఠితం. ఇక్కడ సా సైలెంట్ అయ్యి ఠాకికారం. ప్రతిష్ఠితం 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 నిత్యం యజ్ఞే ప్రతిష్ఠితం నిత్యం యజ్ఞే ప్రతిష్ఠితం. కర్మ బ్రహ్మోద్భవం విద్ధి బ్రహ్మాక్షర సమోద్భవం తస్మాత్ సర్వగతం బ్రహ్మ నిత్యం యజ్ఞే ప్రతిష్ఠితం. హరే కృష్ణ.